ပရိသတ်များလုံးပဲမင်္ဂလာပါရှင်ကျမတို့ရဲ့ Ghost Story World ချန်နယ်ကနေပြီးတော့ကြိုဆိုလိုက်ပါတယ်ပရိသတ်များရှင်ဒီကနေ့မှာထုံးလင်းတင်ဆက်ပေးချင်တာကတော့စာရေးသူပညာဒေပါရေးသားထားတဲ့မိုးမခမဟာမြိုင်ဆိုတဲ့စိတ်ဝင်စားဝင်အပိုင်းသုံးကိုဆက်လက်ထုံးလင်းတင်ဆက်ပေးမှာဖြစ်ပါတယ်ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းကိုစလိုက်တော့မယ်မြောက်တရာဖျားရှိတဲ့အတွက်မြောက်တရာကျွန်းလို့လဲခေါ်ကြတဲ့မိမလကျွန်းကြီးမှာရှေးခါကတတော်ကြီးရဲ့ညိုမိုင်းရဲ့ရှိလာပါတဲ့ကျွန်းကြီးတစ်ကျွန်းကျွန်းပေါ်မှာကြားဆင်စရာတွေပေါ်လာပြီးတော့မြင်းနဲ့ချောင်းတွေမှာမိချောင်းအလွန်ပေါ်တဲ့နေရာတစ်ခုလည်းဖြစ်တယ်။မြောက်တရာဖျားနဲ့မနီမွေးမှာရှိနေတဲ့ချောင်းကိုလေမြောက်တရာချောင်းလို့အလွယ်ခေါ်ကြတယ်။မြောက်တရာချောင်းဟာဆိုရင်တော့ရှေးခါကလူသူအယောက်ပေါက်နေတဲ့ချောင်းဖြစ်ပြီးတော့မိချောင်းပေါ်တဲ့နေရာဖြစ်တယ်။အဲဒါကြောင့်မိချောင်းဖန်သမားတွေညှက်စီကြတဲ့နေရာအခုလေချောင်းပြားဘက်ပိုင်းတနေရာမှာမိချောင်းဖန်းတဲ့ထောင်ချောက်တစ်ခုတကားကျနေလိမ့်ပြီမိချောင်းဖန်းတဲ့ထောင်ချောက်မှာမိချောင်းမထွက်နိုင်အောင်တက်လုံးတွေနဲ့လေးဘက်လေးတန်းကာရန်ထားပြီးချောင်းဘက်မှာတကားပေါက်တစ်ခုရှိတယ်ထောင်ချောက်တကားကိုအပေါ်ဆွဲတင်ထားပြီးခလုံးနဲ့တွဲထားတဲ့ကျူးမှာအသားဒုံတွေခြေထားပေးတယ်မိချောင်းကအစာကိုဆွဲယူရာနဲ့မောင်းခလုတ်ပြုတ်ပြီးတော့တကားကျသွားစေဖို့အတွက်စီမံထားချင်တာဖြစ်ပါတယ်အခုချောင်းပြားဘက်မှာထောင်ထားတဲ့ထောင်ချောက်မှာပြုတ်ပြီးတကားကျပြီးတော့ပိတ်နေပြီလေရေးကြတဲ့အချိန်မှာအဲ့ဒီနေရာကိုလှေတစင်းရောက်လာတယ်။လှေပေါ်မှာလူလေးရောက်ပါလာတယ်။ဦးနေတွန်း၊နေမောင်၊စောတီ၊ငမင်းအောင်သူတို့ပင်ဖြစ်တယ်။အဲ့ဒီထောင်ချောက်မှာ၎င်းတို့ဆင်ထားတဲ့ထောင်ချောက်ပင်ဖြစ်တယ်။ထောင်ချောက်နောက်ကိုရောက်တော့ချိန်ထားတဲ့အသားတွေလည်းမရှိ၊တကားလည်းပြုတ်ကျနေပြီဖြစ်တဲ့အတွက်ထောင်ချောက်ထဲမှာတတဝါတကောင်မိနေပြီလို့တော့ခံမှန်းမိကြတယ်။မိသားမဟုတ်ဘဲနဲ့တခြားတတဝါတကောင်ကအစာကိုဝင်ဆွဲတဲ့အတွက်လည်းတကားပြုတ်ကျနိုင်ပြီဟာမိချောင်းဖြစ်မှာတော့တည်တည်ချာချာမသိရသေးဘူး။ရေးကြသွားတော့ချောင်းထဲမှာရေးနေသွားပြီးထောင်ချောက်ဆင်ထားတဲ့နေရာမှာလည်းရေးမရှိတော့ဘူး။လီယိုအဲ့ဒီနေရာမှာကန့်အချိန်လေးကိုကြည့်တော့ထောင်ချောက်ထဲမှာလည်းဘာမှမတွေ့ရဘူး။အပေါ်ဘက်မှာကိုရန်ကြီးပြိုက်တော်တွေရှိနေပြီးတချို့နေရာမှာတော့နုံအိုင်တချို့ရှိတယ်လေ။တတဝါကအဲ့ဒီနေရာမှာခိုးအောင်နေနိုင်နေမနက်ပိုင်းချိန်ဖြစ်တဲ့အတွက်အလင်းအောင်ရှိသေးတယ်ဆိုပေမဲ့လေတပင်တွေအပေါ်မှာအုပ်ဆိုင်နေတဲ့အတွက်ထောင်ချောက်ထဲမှာအမောင်ရိတ်ကတန်းနေတာထောင်ချောက်ကတော့ပုံမှန်ပဲပါကျွန်တော်ဆင်းကြည့်လိုက်မယ်မိချောင်းမိနေရင်ဆက်လို့နဲ့မထိုးနဲ့တချို့နဲ့မခုတ်ဖင်းနဲ့အရှင်ရအောင်ဖမ်းမယ်ဆက်လို့ချက်ဓာတ်ချက်တွေပါလို့တရေပြားချားမှာအပေါက်ပြည့်ရှိနေဈေးကောင်းမရဘူးကွာဟုတ်ကဲ့ပါဒါပေမဲ့မင်းတယောက်ထဲတော့မဆင်းနဲ့စောထီးနဲ့ငမဲအောင်မှခေါ်ပြီးတော့၃ယောက်ဆင်းကြနောက်ပြီးမဆင်းခင်ကြိုးခွင်းနဲ့ဖော်လုံးတွေကိုအစင်နဲ့ဆောင်သွားကြအောင်ကွာသိလားဟုတ်ကဲ့ပါပါအဲ့ဒီနောက်ဒါဆလော့ကျိုးကွင်းဖော်လုံးဒါရီကိုယူပြီးတော့သုံးယောက်သားထောင်ချောက်ထဲကိုခုံဆင်းသွားတယ်နုံကဒူးစက်လောက်ရှိတယ်သူတို့ထောင်ချောက်တရောက်တော့မှလမှုပင်ကြီးတွေအုပ်ဆိုင်နေတဲ့ပြိုက်တော်တွေကနေတတဝါတကောင်ရဲ့ဥကောင်းကတိုးထွက်လာတယ်အတော့ကြီးတဲ့ခေါင်းရှည်မိကောင်းတကောင်ဒင်းကအကြံနဲ့ဝင်နေတာပဲတွေ့ကြတာပေါ့ကွာမိချောင်းကိုမြင်တာနဲ့သုံးယောက်သားလူခွဲလိုက်တယ်မိချောင်းကနီမောင်ရှိအောင်ပြေးစလာတယ်။အနားရောက်တော့ဘေးကိုရှောင်ပြီးတဲ့အတွက်ပါဇက်နဲ့လှည့်ကြိုက်တယ်။နောက်တစ်ချိန်ပါဇက်နဲ့ကိုက်ရင်ဟားလိုက်တာနဲ့စောထီးကဖော်လုံးတွေပြည့်သွင်းလိုက်တယ်။မိเจ้าကစီးကိုကိုက်လိုက်တော့ဖော်လုံးတွေကိုကိုက်မိပြီးပါဇက်ကညက်သွားရော။အရိခါကြမှာကျိုးခွင်းနဲ့နှုတ်သီးကိုစွတ်မိအောင်လို့ဖမ်းဆွဲလိုက်တဲ့အခါနှုတ်သီးကိုကျိုးခွင်းကတုံ့မိသွားတယ်။ပါဇက်တွေကစိတ်ချသွားတယ်။မိเจ้าကသူ့ပါဇက်ကိုကျိုးတုံ့မိတဲ့အခါနုံထဲမှာပတ်ပြီးတော့လူးနေတာ။သူကလူလေးလေးကျိုးစားရီကသူ့ရဲ့တကူလုံးကိုရစ်ပတ်လင်ဖြစ်ရာအတန်ကြာတော့တကူလုံးကျိုးတော့ပြီးသားဖြစ်သွားရောအဲရီကကနဆိုးပြောသားတစ်ချောင်းနဲ့နှုတ်သေးမှအမေထိဓမင်းရွယ်ကျိုးရီနဲ့တုံလိုက်တဲ့ချိန်မိเจ้าမှမလောက်တာတော့ဘီအဲရီကကြမှာရေစက်ကိုစွဲယူလာပြီးလေပေါ်ကိုတင်နေလေးယောက်သားမိเจ้าတကောင်ကိုလေပေါ်တင်ပြီးပြန်ထွက်လာကြရာမြောက်တရာဇေဒီရှိတဲ့နေရာနဲ့မနီမွေရောက်တော့ကန်ဆက်နေရာမှာရက်နေတဲ့ဖုန်ကြီးတစ်ပါးကိုတွေ့ရတယ်နေမောင်တို့ကလူကြုံလိုက်လူတွေထင်းနေတဲ့လေရှင်ကိုရှော့ပြလိုက်တယ်။ဖုန်ကြီးကလက်ဟန်ချီရနဲ့ကန်းကိုအကတ်ခိုင်းနေတဲ့ကန်းဆက်ကိုဥထိုးပြီးတော့ကတ်ပြလိုက်တယ်။တကယ်တော့လေပေါ်မှာမိချောင်းတကောင်တင်လာတဲ့အတွက်ဖုန်ကြီးရှိရာနေရာမကတ်ချင်တော့လေမလွဲတာတဲ့အတွက်ဝင်ပြီးတော့ကတ်ပြရချင်တာဖြစ်ပေတယ်။ကျုပ်ကဒီနေရာရောက်လာပြီးတော့တရားအထုံးနေတာတိတ်ပြီးတော့မကြသေးဘူး။ဒီတရဝံဘာအတွက်ဖမ်းတာလဲ။ရောင်းမိုးအတွက်ပါဖခင်။ပတ်စံအတွက်ဖမ်းတာဆိုတော့သူ့ကိုပြန်လို့ပေးလိုက်ပါတကံတို့အတွက်ပတ်စံပေးပါမယ်အဲလိုပြောနေစမှာတော်ရင်မှာ
ก็ยังเอ็นจีเวอร์สามิวตาอพอจีเดียวทลายไปรอเลี้ยงเสี่ยวเซนอะไรช่างเอ็มเปล่าอย่างเดียวเลยแต่ยังจะรับพยายามมาบ้างค่ะขมยารู้เลี้ยงกูเวเนียไปเลยไหมตู้เปลี่ยนรูปไปเลยป่ะเอ้ยรูปเปลี่ยนไปรอข้าจะมาทุ่มทายทุ่มทุ่มกูแล้วไปเรื่อยอยู่ทางไหนดีนี่ว่ายังเปลี่ยนรูปไปเลยป่ะไหมพี่ขมยารู้เลี้ยงกูเวเนียไปเลยไหมตู้เปลี่ยนรูปไปเลยป่ะเอ้ยรูปเปลี่ยนไปรอข้าจะมาทุ่มทายทุ่มทุ่มกูแล้วไปเรื่อยอย
ဒီနေ့ကျွန်တော်တို့ရဲ့ဒီနေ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 ့ရဲ့ဒ
Belum tahu mahu pilih apa. Ngah teh biar amai soye. Ngaru aku tu mungkin ni alat dia melalui jenama ni turu. Airo belum lalu jam lepa. Terus pernah tengok ya. Ngaru saya nak melayan dengan gue be. Tiro, tengok yo liat kau yubi. Ngaru di lalu dia solo lagi jam kau mula. Apa melalui tau soye. Jenama lalu melalui tau bahaya. Dacha lalu le, dawai dah karo sah bari. Cepat me, tengok alam jenama tu tengah mampu puteri. Hodali, hoki yang puyi malai dulu. Pony dua lusi hari webi, nak kau biar lah ma bokui. Tapi me, jenaru lain yo, pony ni dua apa mula? Siapa buat ni gua? Aku ramah day day sain sain dua di rawe. Ngaru ni yesa pame suno, tadi dua ma bokua. Ailo biar so biro, mahamnya yua pegang ubi yang ku kejali dore. Nanti ya maro, mahamnya itu yua lo, san cerita ni dekau jau, nyawa suan seweng san ni jali dore. Tetam hopu. Miao dia sejauh ini tuai ma, tetapi ada terlalu banyak pengin dapat yang ni tahu. Ni mahu no tuker surat dari mana pade? Tetapi wale, tetapi caca tidak ada dua cara, lapi ram bicara. Tetapi wale, dapat ganggu lene kuda bi, tuai yang sabu cara le. Miao dia payah siau, eri ini nama sihir cawne ma wen dua baka, alway dekau yang ni ne dua, lene dua cengah bubi ram sendiri. Alah cak dalam niaga, lene dua cara. Ailo tuan yang sabui jaya, putri kaya tu sedulur, matu ya beb yang lain tu beli sihir. Jeniro, ni mahu tuan yang mah, niat dia pegang ngu kuyen jenira. Di dekat ro, mizang penyer dua tuan sama mahu penye, terus putri kaya le pengi ku tuan yang sabui yang dua tak pade. Ailo tuan yang time begirika, dengan asa sihir break yang ini, tercah tung sampai sihir ku wayu susang tajara. Airi bi sihir ku sasu ya ti tuan yang biro wayu jajen pade. นี่มองอ่ะเต็งเงี้ยเนี่ยแต่ชาต้องสามเรื่องก็วัยยุทธาทะลุโซที่เนี่ยก็ไม่เอาหนัวเลยแล้วก็หนูตั้งนายจะมีลูกสาวเรื่องก็อยู่ลาไปดิอุณหภูมิร้อนตัวยังมีตาสูงเนี่ยจะเข้าตัวเขยิบทะลุนี่มองหนูเนี่ยไม่ได้ตัววีแล้วก็หนูตัวยังเป็นเส้นในใจเสียงานนี้ผิวยาวเลยตัวมาละเทมาเท่าเลยจะเท่างานนี้ผิวเนี่ยเปลี่ยวตามเลยนี่หนูบอกกันคุยงานว่าไล่เขยิบทะลุอะไรจะลากันอ่ะเอ้ไล่เขยิบป่ะจ๊ะจ๊ะ เนี่ยเดียพี่อามาพงยีเดี๋ยวมาดูกี่อะไรดูกี่เวลาเองดูกี่ป่ะงารู้มีจังตัวเพย์เนี่ยดูกี่อะไรพงยีนางมาก็ยังพูดเดียวดังป้าดีดีนี่นุกันเขาหน้าปนอจริงๆเขาตัวเองเนาะดูยามลำดูยามลำพี่น้อยเดียวฮะกูทายเนี่ยกูแกมไปเนาะพูดทายมาปอแต่เช่นเอ็งอ่ะอะไรเป็นกันมาพงยีเลยไม่ชิวแต่ชาเนี่ยดูเลยไม่ชิวเนาะแต่เล่าหน้าเด็ดโดยเดียมาจารีสเนี่ยปนอะไร ประตูนี้วิ่งมาเลยฮะเอรีน่ามาหรอกยานเอ็มพิวว่าขยี้จงไล่ลายด้วยลีเอาพี่ตัวไปรอเลดเซนเน่ไม่มาละจงเสียไปกูกูเกลี่มาหาเนี่ยเช้าเนี่ยเนี่ยที่อาศัยดีเสียเนี่ยละมาเนี่ยสาวโดนเนี่ยน้ำมือพี่เด็ดด้วยติดจะจารมตัวยาวเอรีเนี่ยยาวโตเช้าเนี่ยวันตัวเลยนี่มองอ่ะเชื่อมาทายนี่เรียกยานเอ็มพิวกูมีอะไรดีเอี้ยงอ่ะที่เนี่ยลาบุตรละพี่อาเวจะไปเรียนยูสุยเนาะพอรีเนี่ยจะเข้าหน้าเข้าลาบุเร จะเนี่ยเช่นนี้เราไม่อยากพูดใช่สกังจะเปลี่ยนเนี่ยเราไปลองเวลาใจอ่ะจะลองกับพงศ์จีเนี่ยด้วยเงี้ยอยากได้ค่ะลีกูเอรีเนียมาเป็นยาทาเก็บไปแก้มหัวจะเคลียร์เอรีโลจะเคลียร์จ้าตัวเลยพงศ์เนี่ยเป็นยามาชิเมมติจ้าไปแก้มเส้นเนี่ยมันมีมือเนียมาทุลูจ้าจ้าก็เป็นจีเดเป็นชินีไปรอเอรีเดเป็นจีอามาโรเนสเซนเนสเซนชีเลยแต่เสียงอ่ะอุ้ยเช่นจีเนี่ยพี่ไป
มันนี่มวยมาชีเรนเอาแต่จะเสียอ่ะอพูนักกงเสนาพิจิตรนี่มานุมาแต่ตอนนี้มีเช้าหนุ่มมาแต่มัววันจำปิวเรตุรีพิจิตรจ้ะเอรีเนสเซนิโกมีเนก้าอันนี้ก็ตัวยาวไปรอแต่ปาลาเรอมวยแรงพยายามในหน่วยทงปูโซจารีเรอเอลูปูโซนี่เสมาเวดอสเซมาลุติอัลทัลลารีตลอดพงจีเนจูตัวยาเรกยังพูดจากังยิบยาไปรอง่าเอาการอะไรเขจ้าเอลูพิโอปิโรขอตัวยาเลี้ยวตาเอาการในไรตัวเร เอรีเนียตะไวมาเต้กงดันเสนเนียรีพิบีกัมบลาเป็นจีริมยาสวาปองยังเลชีดีกัมบลาเป็นมาเป็นจีมิโอพิบีแต่โชคแต่ได้ชีลาวิพิเดตัวเป็นจีริมาลูตองลีเป็นสามยาจีมาเรเอรีเตเป็นจีริมายามิโอส่งนูปองลาเรจอดรอโลยามอตันวิตาจานียาราไม่มาจอมมาจานเอสเนียปองลาติสุดโตเลพยากรณ์ในตะไวมาโรเชียโกมาดุยจ้าบีแต่ในยาโต กำลังเป็นจีตเป็นเอามาชีเดพงศ์นี่ก็ดูยาเร่เอริตเป็นจีเย่จีมาเร่ติการป่าวจีเร่ตะคุชินีเร่ตรุลารามเนาะพงศ์นี่เป็นเชียงมาเวทไลเต้นิมานัวโยเตสวากรอบีชูสังลาเร่เต็งเงเน่ลูเวปเยซิริกุลูจารีมะกามูเน่อตามวิลูดีบัวมาเซย์ตัวเล่นาบัวมาชนะเจเน่ด้วยจังหวะเร่กามูเน่อตามวิลูดูยาดีบัวมาเซย์ตัวเล่ นางบอกว่ามาชนะเจเน่ด้วยใจแต่บอกว่าจะด้วยยาท่าเรียกคณะกูอารมณ์ไม่ใจวันนี้จะบอกว่าด้วยต้องพิวกันยาเรียกคณะกูอต้องช้าบอกว่ากูก้าวหน้าโจซาจาบีโร่โจโร่โจโร่เนี่ยไม่ได้ยาพิยาบีเร่งาอูโจเร่เจ้าเนี่ยมาทบาร์เรตุยาลูแต่ที่ป่าวนี่เด็กปกูแต่ยาดูยาเนี่ยเด็กปกูลงมาเทนจาวันนี้งาเลยมาจ้าที่กี่ยามาตีที่ยาตียาอัตโตบุโจซาเนี่ยเสมาเวชีดีละ เอ้ยลูกสูบยาเลยช่วยอยู่ตาตาเวงกันเองนี่มาโน่ด้วยกันยาเลยพ่อหน่อจีมาน่าจะใช่มาปัตมาอุซองยาวตียาเสียรอจีลูเทชาลาเมพ่อหน่อจีเป็นพี่ไปเลยลูกบัวก้ามอลมีไอจอมบ้านนี่เก็บไปท่านเอาเลิกก็เลิกให้บุรีน่าไปมารอพ่อหน่อจีเว็บไปยาวตียาไปกูตรวจทลายเจ็บเฉลี่ยเลยเสียรอยาวขาซาเชงะกันเวลาเป็นตะเกาจีกูเจ้าพี่เนี่ยวิ่งยาวแต่เนี่ยต้องเงียบไปตียาอัดเข้าเขย เดียกูเศร้าเศร้าตัวกูเดียกูจะกูรอริกาเดียเลยเศร้าเศร้าอย่างเดียวตอนนี้ยามาได้โดนเจ้าหน้าที่เอรินยามาแต่บาร์เรียลายาวแต่เนี่ยต้องหนีเด็กใช่ไหมโดนเจ้าหน้าที่ยาเอเนียริกูตัดสิกาเกวไปจ้าจีลูตัวมันนี่เด็กโดนเลยมาแต่ตีเลยไม่ยากไหนเนี่ยนี่ยาพี่โตเลยส่งกงกับลูตัวเรศิลยาอาราดเวียตาสวายาเรดเวียเดียกูป้อมยาอ่างอาเท่านั้นเกลี่ยจะขาดยังเอาเงียบยาลาเรียมยาวดุยยาลาบีแต่ตีเรียลายาลูเรนจารี นี่เส้นส่งจุดโตก็ยังมีตัวมีเดียวกันลายลู่เรนนี่นับไปมาแล้วจะการกันมาหรือยังยาวได้ยาพยานเนี่ยมันมีมวยเนี่ยมาโดนจังลีสั่งลงไปจ้าตัวเลยมีมีเบเน่โดนเรียมาตาตัวยาวในลีดียาตัวพยานรู้ลู่ตัวเวดก็มาลาเต็มกางจีเรมาตัวยาวในทางเนี่ยเชียบปูปีรอมยาเลยนี่มาโนเลียมาเสียรู้ก็ลู่เวดวิทูเรลู่ยังปีเรน่าพยานงานนี่มานี่มางาตีลู่เรชก็เอเยส่งไปรอมไม่ไรเจเชื่อพี่อ่ะ ที่ตอนนี้มาเจ้าพี่นี่เรียนเมียวด้วยชีวิตสุราแม่มาดลาพี่อ่ะพ่อหน้าจีอาเขาเงียบยาลีดีแต่เวลาเราจีจันเราจีพี่อาเสียพี่อ่ะพ่อหน้าจีเนี่ยตั้งใจเนี่ยอยากให้เราเข้าป่าวตั้งใจอยากโตไปตามมาหนูคนดังไปรอตัวฉันจะไปรอแต่เราคุยอยู่เนาะจีกุยยาจะมาบ้าเอ้ยเราพี่เราตั้งใจกูเล่นอยู่ทุกยาลีอ่ะนี่มาโนอะไรพ่อหน้าจีกูกรอเอรินี่อาการนี่ทุกเคดี เอรินี่อาตัวใหญ่มาโรตัวนั่นแหละเลยกันสูบีลาบาบีกันมาลาเป็นจีวีเน่ตัวใหญ่เป็นนี่เอรินี่อามาอันนั้นมาชีดานิมังอาตัวนี้ยาวโตโตจังนั่นด้วยเน่ตั้งสัญญาปกุรีเจ้าอยู่ด้วยเน่ด้วยวิญญาณสิบุตั้งเดียบีโรสุดอะไรเดียบีโรมาพงยิ่งยมยาเรปะกุทว่าจารีแต่ใจใส่ใส่เมตันยาวโตตันยามาเหมียวด้วยสุสุนยันยาโอทังอุจารีฮุบะน้าเหมียวแต่หนุ่ยจารีเอริบะมาชีนัยเน่ เจ้าพี่เนี่ยเรียนยาวดีอ่ะเหรอจะรู้ออนไลน์มาไหมล่ะเอ้ยรู้ออนไลน์มาเหรอแต่ชีเรียนยาวดีแบบพี่มาบอกเว้ยพาไปพี่เพียบบอกพ่อหน้าจีนยอมยาอะไรเด็กปากกาเลยเอริเป็นสุรตัวจีนเราไม่มาว่าอูเอ้ยรู้พี่เอาสูตรได้ไหมพี่ยังเอาแต่หนุ่ยใจอ่ะไปกูลากันเลยจะเนี่ยยาวเจ้าขามาโรอายุเอซ่าอาจีเตยส่งเรื่องอะไรเจ้าอยู่ดูอย่างไรยังอยู่ดีมาปงแต่เรื่องมิวมิวชีเลยยังอ่ะไปรู้ยังเส้นชีเกตเลยเราไม่ตีคือขามา
ဖျောင်းစဲနာမှာမပေါ်တော့ဘူး။တချို့မှာအ
Akang yue sa te bi, da chua ro a to ho jiri. Ni mao no a tan do ne zi ni cha se, cha yau du ya a tan wun ni tke tu, se te ma ti ya re. Ni mao ga, a ni zong ma shi de cha yau ni yu ka toa bi, lan ne kain zi yen han tiya lai se ma bi, da ni ya ni a tan wun la re. Ma ti ne! Eri tan cha, shi yu lan ni de la ta ma do no re. Mimi ne pa la re tu ri ya o lai ta la lu ten ne dwe, le zi lai de ka, cha ne ti yong wa ka ma ti han du re dwe. Dabi me, ชื่อเราไม่ตรงกันหรอกพี่ซอสอาตังกูตัวเดียวแท้จ้าเลยยังเห็นชีพีเจเน่ต้องยาวการอจ้าจ้าให้มาดูบูตัวว่าเลยมียาวด้วยกูเส้นเวนเดซ่าจริงหรือเปล่าจะยาวด้วยมาหรือเรียบยาวเท่าเราไม่เข้าบูแต่ว่าว่าใจพี่นี่จะยาวมียาวเป็นเท่าไรเอ้าเสียก้าวเนี่ยจะก้าวแต่ก้าวเนี่ยจะก้าวอายุเอซ่ามาดูปองตระเนี่ยมาดูจ้าตัวเลยหรือเรียบทุ่งเราเท่าไรยาวด้วยแท้ปูบีรออัตตาเวเนจนาพี่ไปเลยแต่ชอบจ้าวด้วยยังเห็นเราหนีมา ตัวรู้กูจีนี่ตะเกียดตัวชีดีเจ้าอยู่ตัวยังยืนนี่ตัวเลยยังลงนี่อ่ะแต่วันนี้ตะเกียดตัวชีดีตัวรู้กูไล่จีนี่ตะเกียดตัวใส่เทมาเทียรีโซที่เนี่ยไม่ยาวหนัวเอริเจ้าอยู่ตัวก้าวเดียบยิ้มไปยี่ด้วยจีนี่จ้าเสียนิมาวเนี่ยมีอะไรพิรุวะเอริปังเวนจะได้ไว้กูไล่จีดีเสียรอยอยู่คู่ลูกผู้กุญยาคู่นี้ปีเด็กกูรู้เลยจีสุดจะมาเลยแต่จะนอรู้กูนี่รู้ร่มเข้าเปล่าอย่างนี้พิวเนี่ยเลยผู้ไทยเปล่าผู้ดูยาราบะ กูรู้เนี่ยด้วยกันอะไรดิสยาโรยไลเองอืมเฮาเดพามีอะไรมีจังหวะเปลี่ยนโลกไปหัวปิวรันเองเปลี่ยนโลกไปกี่อะไรเลยไอ้ลูกสุรพัฒนาไม่เอาปอนอชาบารีน้ำมาลาเรกับพี่ใหญ่ยาปีไลปารีตัวพี่เรียกภาษาอันยาเราอันยานี่ดีเลยลิเส้นพี่ต้องมาปอนอดิท่าเส้นพี่ได้ชีดีเรียบยาพามีอะไรเองตัวพี่เรียกภาษาอันโอเยนี่พิวพิโรแต่ชาเราโลกโพสกุนิจาระมีจังพันเนอร์ลมยูริลมเลือดเอา ถ้าเล่ก้าวหน้าไปกูเย่ไปเล่าเพื่อเล่าทำไมจะเล่าต่อสายเลยทีเดียวกูอากูมากูยืนลอยเลยพี่ว่าจะมาตั้งไหนก็แล้วกูยืนไปว่าไหมจีสุดจะมาเรียนยานี่พี่เย่จะนอนในประเทศกูยืนลอยเลยพี่ว่าตั้งไหนน่าสวยน่ะกูยืนไปว่าไหมแต่ถ้ายานี่พี่ไม่จะน่าจะคุ้มชีเลยอืมไม่เลยโหชาวบ้านมาในใจเลยยานี่จะรู้เนี่ยสวยมิวตัวอะไรอืมเข้าไปเลยเช่ ตัวเป็นยามานี่ยาเลยเอริมาเป็นนี่จาราโปเช่จะเอาเล่โมมข้าหนีหนาวชีเรปะกูยาวเด็กค่ะยาวจ้าบาร์เรียจะไปเมื่อตัวนี่ยามาด้วยมิลเลอร์เลยกูตัวรู้สิ่งตัวเจนเอาตัวจะมาไล่ปูปีบ้าเมื่อเจสุดจะมาเรียจะเอาตัวมาตัวจาราโปเอ้ยลูกพี่ว่าไปร้องใจเอาด้วยชีเรนี่กูเปลี่ยนละกันเลยเอรินี่ยาวจ้าโซที่เนี่ยไม่เอาหนูนี่ยาวดูมาใจเอาด้วยกูยึดด้วยนี่ลูกกางจาราโปเมื่อชีดีเลยเป็นการชีดเลยฮี ไปรู้ยี่กูจะกูกำเมื่อชีเรกว่าแต่กำอับยังนี่ดีกูจะกูกำเมื่อชีเราบ้าจังยับดีอาลูกเขาจะเล่นไม่ติวเมนูชามดูเรจันนี่กำอ่ะแต่นี่ยามาชีเจนชีนี่มาบอกว่าไอ้ลูกพี่ว่าเลี้ยวตาเลี้ยทารีนี่กูเปลี่ยนเส้นละจ่าลีโรเลยแต่นี่มาโรมาหามีไอ้ช่างจุงกูชูบีจะเส้นเวลาเลยชูบีมาจะบอกมาแต่ดอทานามาอัตองพิวเรตเต็มอดเส้นพิเรจวนอันนี้ไงตีเลย เอรีอยู่บีเต็มอปมาโรแต่ดาวันนั้นจะถูกปาลารีเอรีพูดกับกางสังลาเรตัวมากูต้องนั่งสู้ดูลุยแต่อุปเชติกูต้องทำมาอัตตาญูญูไอ้ยามยิ่งไปเมย์ป้าบ้านในพิบีกงสารได้ตัวเต้าเล็บพิเตตัวเพย์มาหามีไอ้ช่างกูลาเรจ้าวยมาต้องเอาจีอุเมหังอาศัยคันไรเดียดเว็บพิเตต้องเอาจีอุเมหังยงไทยเนี่ยแต่ดาวยมาพวกเลี้ยมีอัตบ่ายกันอาสมาพิเตจันนี่รอกูต้องแต่งกูขออุเมหังอาบอยู่เลย เจ้าดูที่อันนี้เอาเช่าเนี่ยละเสมาเบี้ยวแต่เช่าเนี่ยมาแต่ดอกยงที่มือเดียวดอกสีลาบิโลต์เห็นใจเลยลายเสมาชีเวเนตเต็มเขาเข้าได้ตัวเลยดูว่าอะไรน้าพี่รอเลยจะมาเรียเลยแต่ดอกริโกเข้าเทรนพี่รอเลยอันนี้เล่าหนี้จ้าละแม่มาเรียดอกจีสู้สงวนรอมีด้วยเผาได้ตัวดีเวแต่รู้ว่าด้วยแต่เนี่ยแต่ตาเขาเป็นมีด้วยเผาจ้าละสู้รอใจแต่ดอกจีเรียบยาเลยกูนี่บ้างยาวจ้าเราไหมไอ้รอบลูสาวเฮ้ยเสียจะมาแต่เลยดอกจี เจ้าดูที่อันนี้เสียจิ้วเนี่ยเธอใส่เนาะเอรินี่อะไรมาแต่ตัวยังไงใส่ไปสังเกตใจเนาะปูบิโรกางลิมเมลุเทนีอุ้มยังอ่ะเสียดังงูพายเนี่ยตัวรบกูเปียบยาเลยเอริสก้าจ้ารอกูต้องนั่งอ่ะแต่เพียงแต่ชาชาไลเดย์เจ้าเปียร์เสียเสียมาเก้ามูลาบยาเก้าโน่เก้ามาเรดเอาใจทำไมเอรินี่อ่ะมาตั้งใจตุเรียชินีติโรอันนี้ตอนนี้ลุยยามาไม่ละเดาเจ้าเลยเส้นทางมีบารี ชาติยองอเมริกาเมื่อสุดหน่อยยานายนี่เตียนเดียเตอร์ดอร์ตคุลงโยเชฟเบกังอาเตอร์ดอริบาสังจิลุยามเนียเลพี
Shuane nibi, tentore ni at kuro shiribia. Beniali Mahamia yuayet tawalama, shonsai no a sempi melutene. Tiro go downanga, edi yuaudwa, shuagan in a twitin, bobido gali melutene. Hoke doame. Eina maro, the dosakama at don beauty, shoot it the money, Mahamia yuago santa lagets and tilidi. Mahamia tawnego yado, demogo de pibi mawin dwabi. ตะจี้เองชื่อเดตะราแท้ยောက်တော့ยัดไล่ดิชวาลูจี้มาอู้หมอทออู้หมอทอเลยอซูยะวนันฤยောက်ลาฤตั่วอณีปวนเจมาชื่อจาฤยัดตุยัดตะชุกโกฉะเช้งขอยู่ปิ๊ดฉะเปี่ยวจ้วยมวยเสียเมอะฤบะลูกกฤษาชื่อมาตะเลตะชาเราบ่ฮอดบ่าวตะจี้อาขะมยารุฉองวากะมอมะคะเป็นจี้ฤชื่อเดเนี่ยมาจ๊อดตอตะดอยงเวตะคูไซมลุอะห่าเฉิงนี่ลาจี้ดาชงเวไซตาเรากาวมาฤจาบิเม ทาบิเม่บาผิดตะเลเปียสับเปียวบ่าวมอมะคะเป็นฤชื่อเดเนี่ยมาเรายงซ้อมลุยะเลยเมลุมะเทมูบ้าจ่องเลยตองจั้นเนี่ยตูฤชื่อนี่ลุล่ะตองจั้นตูฤแทปูปิ๊ดจ้าวเสียกาวเนี่ยปราหลอกะตาฤชื่อจาฤอะซาอู้ซ้อมเองตรุนอกแช่ปี้จาบาเลยเมอะไรสกาจาฤกาตออุกโกตองตันเนี่ยอตูปาลาฤอภเวตาตะจัวอะเยจาฤจนเราอ่ะวนันฤสรอกดาမျိုးฤอยงจิไม่ใช่บ่าว အထက်ကအမေပေးလိုက်တဲ့တိုင်လောက်ရမှာပါပဲဗျာအဲလိုပြောတဲ့အတွက်ဦးမုံတော်ကရွာသားတစ်ချို့ကိုခေါ်ပေးလိုက်ရာစိတ်မနဲ့ကြီးငခွေးတို့တုံးရောင်လေးပါသွားတယ်၎င်းတို့တုံးရောင်မှာအလုတ်မဲမဲရဲရမလုတ်ကြမင်းနဲ့အရက်တကလှည့်ပြီးဖဲချနေတဲ့သူတွေဖြစ်တဲ့အတွက်အခုကဲတော့အစိုးရဝန်ထမ်းတွေနဲ့တွဲပြီးတော့အလုတ်လုပ်ကြအောင်မယ်ဆိုတဲ့အခါဝန်တာသွားကြတယ်စားတော့ပြီးတော့ချောင်းမြဘက်ကိုသွားကြ
ดีแต่แม่ก็ว่าเลยแต่ยังชอบด่าโต้จันนี่เอริกามาโกตาวแต่เนี่ยดูปานาเร่จอยสุดตัวมายงจีเรตแต่เนี่ยมีดีทีนี้มาชอบด่าแต่ยังอธิลาแต่ยังมาล่ะแต่ยังมาบ่ะตีรุ่งอ่ะตั้งแต่เสาร์เพื่อสิดีละฮะด่าสวยเนาะเลี้ยงลูกจะลูกพี่มาบอกว่าจอยมาสักห้าสองวันมาเปลี่ยนอะไรไปเนี่ยขยันสู้จงเนี่ยมาทั่วลาเร่ช่วยเนี่ยเป็นสัตว์ละแม่เนี่ยด้วยแต่ตีตัวเร่ เอรินี่อ่ะแลนจีเดก้าขยันสู้จงเนี่ยไปนี่เดียวด้วยลุงมาเปลี่ยนเนี่ยคุยเรื่องของน้ำมือนายมูเสียรัวจะโน้ตเปล่าไม่ยงจีจ้าเราเปล่าเนี่ยเก็บไปเช่นนั้นแต่เราเลวเวน่ะยามไปส่วนเปล่าเจ้าเมลสุระเส้นสายจีบีเราเปล่าเอลูเปล่าชาวยาไปงูเสียชาวนายยาเนี่ยพี่รู้เอเชียเราเวน่าใช่เอเดรียงอะไรด้วยอุบามาตัวละเมรัวเอเชียเวียดนามเนี่ยกงสีเล็บสาหร่ายเนี่ยเอเวียพิจารณ์เลย ขณะจารอบยานิพิวาน้าพม่าทั้งหลายไปร้องไห้กูเลยโต้ตอนนั้นมายานิพิวกูมีนานิยันลงพิวทำได้จริงหรือไม่เสียงแม่ก็ย้อนกลับไปได้ด้วยโต้ตอนนั้นก็ไม่ทราบไปเลยยานิพิวารู้วิจัยด้านจิตทางเอกนี้เอรินี่ยามาเล็บยานอเสียงแม่ก็มีเลยจะนว่าโต้ไม่ยอมมีสิทธิ์จะรู้ที่นี่เอาแต่ไม่ยอมขอลาเกล้ายานิพิวามาโชว์ละมาลาวลาบยาโชว์ว่าลาวาไปเลยบยา ตัวอะไรที่ว่ามันไม่จีเบอ่ะชอบอะไรจังไม่จีอะไรอะไรเลยปาราโป้จ้าพี่ตัวเนี่ยเสียใจตัวมันจะมีเดียวไปเดียวตีจ้าลูกประตูมาไม่ที่เว้นเนี่ยเป็นเด็กเว้ยไม่พี่ปลุกเจ้าตีอะไรจะนอนเล่นไม่ตีอยู่แต่ได้ใส่ใส่ตัวเนี่ยเหม็นละสามโมจูจ้าเลยตัวตาต้องยาวโตตีส่งตัวจ้าวิบยาอาจารย์มิวริตเตอร์พี่เราไม่ยอมอู้ไอ้ลูกแค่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 ลูกอาจารย์มิวริตเลยเสียงเว้นใจจ้าพี่ ยานิพิวยาวจูซาจิปอสยาเสียหลุยเชนชีเรตุมิวสุยโนยานัยมาปอบยาไอหลุยเซมะกามยาปีไลดีโต้ตาวเนสเซเทมาเลยเอริยาเชนิซาปีเดเชมายานิพิวกูยาวจูซาเมลุเซเทมาจุยทามีเลยตรูปยานาเรเชมาเนวิยิโดเจลับแปมเมตแมงกูยาวโตมังซาบิโอเนบีเนลียาเอริยามาพิจารณาเซงะเนกินเจ้านางชนเนอปอบขยานเนพิจาวเซมะโตตงยาวการอ อันนี้เงี้ยเจ้าในใจเลยน้องมาเยาว์ลาเรโต้ตอนนั้นเราเรียนรู้เอรินี่เอริดีตาจังงูมันตีทีเดียวจ้าอย่างจีรามิชิจ่าตีบีจะแมงกงเนี่ยมันนิมวยนี่ยาวโตเต็มเป็นเรื่องเอามาเยี่ยดันในวิพีเจจะแมงกงพม่ายันนี่เรียมิวต์มีเดียกูเล่นมีอะไรปีต่อไปจะมาละมูเป็นเนี่ยเต็มเป็นเรื่ององศาในเดียวเอรินี่อาจจะไว้มาหมั่นดีต่อเลยเอริมิวต์มีเย่ปมันแต่เราโรกางกางมีนี่อะไรเสียหูมา
当然能把巴拉的西马嘎照用的等你表来这。免表的没马啦。好吧这些马呗。我如要在这里面一位挂这些马所有照相啦。哎呦表比让西马当然啊无上没少多的。这都是没你没有要多马这么把马眼里的没马嘎免套你的车烂这边。那边马是的这么边包括车的烂的要路烂的多少阿龙啊你来这样里头的。哎的免贵早所以我们找普罗表的对让马照用那边这边路有在一个中文那里。没弄完的话小早的皮皮找到来这啦。不都妈妈的问题我拿送完你没你的卡唱完差不多这么高马当着你的爹妈了我的对不起。哎路表皮的作业啊拿送完你的都记得了拉龙啊收在对那边是的。艾瑞尼亚嘛贴上拉扎什么什么差的转后期提前的进来扎了里带带转冷里的特别尼亚略比得差爸妈们对亚为。所以说啊特别爸妈来爸妈们是路面的转不照普罗表你扎到的艾瑞尼亚要到照的都啊照用你的。照没所以来照下来的艾瑞尼亚嘛贴上拉扎路面亚到的路来路路这地的片面他你扎了。特地刚马的手臂让闹送马来拉的做一张嘛。但曼公我要到周日亚尼圣德拉里都闹帕干尼得走地要隔来拉里路谁天马天内段马扎克纳来进你的真的要到周一马闹帕马得走的库干烂水塔里段是有十段路的米亚罗比早早烂烂的一定用努力一年少水塔里段米亚罗比老家娃哦闹个水里比马扎达里生马罗是马端里的都烂比罗欧阿罗里艾里卡谁要多来多里啊别来了的。别嘛嘞别嘛嘞。那嘛。都别来你啊够烂几的卡哎你啊真你的。这位妹路水他了我们好不。哎路里女苏里啊哎你的苦人我催水他了谁都路没要了。没要来过啊别人忘了没拉给了你苏催命你啊找路欧你来的。哎路别说比催命你的苏里够飘杯家的。哎路里苏里嘛是的闹的苏这对皮啊得哭飘眼得哭个催命的路得罗那飘眼为骗你啊得罗里忙了嘛乐断的艾瑞尼亚嘛推开家里路的这么高嘛走了比较塞叉的段那股变了进来的卡这么高我嘛也比得罗西亚尼亚不够烂进你的没有的没掉也不会够对呀的这里这嘛罗这样嘛这里这么飘眼叉的虽然看到段的大妹妹的模式要变给你。这个人老高能追给他的他们购买超难目的吗你人家打是得咱们的奶茶吗这。Go Story 我才能够这个阿贝扎的不会的娘心这个你通了电视别给他了下一度别人家提拔一大他的摸摸看马上面说的谁问三位高拉的阿贝东通了电视别给他娃心。那就看马了谁问三位阿贝里古三了通了电视别有马撇路扫描技术阿贝扎娃翁路表在内订阅谢谢你能收帮人生。阿克隆有这么热的 channel 这个阿贝继续在一段第二次要接受图为这么热别来送对这么低的生意。